안녕하세요, 허미허미입니다. 오늘은 제가 낙원님 구성 영상을 가져왔고요. 원래 일요일날 가져왔어야 됐는데 제가 좀 늦어져가지고 덤을 보낼 때 좀 더 넣어가지고 배송해 드릴 생각이고요. 네, 46,000원 맡겨주셨고 원하는 구성 없으셔서 더 푸짐하게 넣어드렸어요. 하나씩 꺼내서 보여드릴게요. 우선 제출처 유광 포토카드 재질의 슬로건 1장 들어가고 이건 제출처 매력있는 슬로건 2장 들어갑니다. 와, 제가 요즘 너무 바쁘고 제가 너무 피곤해가지고 집에만 오면 자꾸 잠을 자서 자꾸 늦어지는 것 같아요. 정말 죄송합니다. 제출처 정사각 슬로건 한 세트씩 들어가고요. 이거는 하자가 이렇게 보시면 이런 식으로 있어서 500원으로 가격을 책정했어요. 원래 한 장에 한 세트 1,000원입니다. 이거는 잘생겼지님 출처 슬로건. 제출처 판 스티커 한 세트씩 들어갑니다. 배송할 땐 포장해서 보내드릴게요. 제출처고 이거는 일반 손거울보다 보시면 이렇게 사이즈가 커가지고 3,500원으로 재판하시면 되고요. 제출처 이거 시리즈 한 세트씩 들어가고 이렇게 묶어서 재판매해주시면 감사드릴 것 같고요. 수리님 출처, 허드님 출처, 제출처 스티커 팩들 한 세트씩 들어갑니다. 제가 여기 손톱이 없어졌어요. 네, 연희님 출처, 단면 제출처 엽서, 계속 제출처입니다. 단면이라서 한번 보여드릴게요. 계속 제출처입니다. 뒤에 가면 가로 엽서도 나올 건데 그것도 그냥 이런 식으로 넘길게요. 요즘 교환을 많이 했더니 제출처 재고가 진짜 없어졌어요. 많이. 제출처 재고만 제가 너무 많아가지고 많이 걱정했었는데 이렇게 교환하면서 예쁜 물품도 많이 생기고 하니까 너무 좋은 것 같고 교환 물품이 많이 했거든요. 그래서 도착하면 교환한 물품들 많이 들어갈 것 같아요. 제작 램박에. 이건 제출처 시리즈 엽서인데요. 7멤버 시리즈 엽서이고 이거 만약 재판하시면 7멤버 동일한 장소를 묶어서 재판매 부탁드립니다. 재판매 하실 때 꼭 전 멤버가 동일한 장소로 들어가야 합니다. 토곡 달래님 출처, 밀크님 출처, 추러버니 출처 스티커 들어가고 제출처 책갈피 이렇게 들어가고요. 제가 웬만하면 진짜 편집을 하려고 그랬는데 편집까지 하면 진짜 시간이 없을 것 같거든요. 그래가지고 무편집으로 올라갈 것 같고요. 제출처 미니 슬로건 한 세트 들어가고 출처 애매하게 잘 안 들리는 거 있으면 꼭 연락주세요. 제출처 세렌디피티 폴라 시리즈 들어가고 자세한 도안 궁금하시면 개인 카톡 주시고요. 이거는 덤으로 들어가는데 이거 소장만 부탁드리고 이렇게 8장 모중복으로 들어가거든요. 뒷장은 호비님 출처고 이건 제 출처인데 무조건 소장만 해주셨으면 하는 거라서 따로 출처는 다 알려드리지 않도록 할게요. 제 출처 시리즈 포토카드 이렇게 들어가고요. 공통 뒷면 이렇게 시리즈도 이렇게 들어갑니다. 제출처 하트핀 버튼 하나씩 들어가고요. 미니 손거울이 들어가는데 거울 부분 쪽에 약간 하자가 있는 것들이 있어서 하자가 있는 것들은 1,000원으로 계산을 했고요. 배송비 포함 10,000원 이상 구매하셔서 제품 번호는 한 장 들어갑니다.
이렇게 낙원님 구성이었고요. 제가 배송할 때 덤은 더 추가해서 보내도록 할게요. 구매해주셔서 감사하고 이만 영상 마치도록 하겠습니다. 영상 봐주셔서 감사합니다.